이거 제 이름이 뭐야 우재야 이거? 응. 음식 요리 이름이 뭐야? 어? 방구. 방구? 응. 방구방, 방구방. 아. 방구방. 됐나 보자. 넘치겠는데? 군밤 장수야 우재. 지금까지 주운 것 중에 제일 많이 주웠는데? 우재 뭐 하는 거예요? 요리. 요리. 바지 같죠. 모기 물려가지고 계속 긁고 있어. 바지가요. 도저히. 마실 거야? 보여줘. 이거 제 이름이 뭐야 우재야 이거? 음식 요리 이름이 뭐야? 어? 방구. 방구? 방구방, 방구방. 아. 방구방. 우재 요리 잘한다. 이번에 만드는 거는 이름이 뭐야? 포도. 또? 딸기. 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 스트로베리. 스트로베리. 우리 집에 가자. 이제 도토리 챙겨가지고 집에 들어가자. 우재 들어가자. 안 보여 꼼꼼해. 나도. 왜? 진짜 이게 있네? 까보자. 됐다. 이거? 아무도 있어. 엄청 많이 먹었네? 또 있어. 아직 기다려봐. 아직 안 깠어. 또 있어? 이건 안 까진다. 됐다. 찾았어. 오, 엄청 크다. 이거는 엄청 왕 도토리네. 왕도토리, 대왕도토리. 오, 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 어떻게 찾았어? 안녕하세요. 안녕하세요. 엉생이 쪽쪽이 빠졌어? 어디 갔어? 어? 쪽쪽이 어디 갔어? 아, 여기 있네. 여기 있네. 또 있어? 우리 가자. 다음에 또 오자. 다음에 또 오자. 세윤이 울어 지금. 우와, 많아. 여기 뚜껑 줄게. 봐봐. 와우. 진짜 많이 주웠네. 다 됐다. 다 깨끗이 씻었지. 기다리자. 너 피곤하구나.
지쳤어 우재야? 어제 씻고 자자 이제.